హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ చంద్రకళ టిప్స్. ఈరోజు మా అమ్మమ్మ వాళ్ళు వచ్చారని మా మమ్మీ ఎంతో స్పెషల్గా రవ్వ బజ్జీలు చేసిందనమాట. సో అది ఈ వీడియోలో ఎలా చేయాలో మనం చూద్దాం. సో ముందుగా ఒక బౌల్ తీసుకొని బొంబాయి రవ్వ తీసుకొని సాల్ట్ అండ్ సోడా యాడ్ చేసుకోవాలి. తర్వాత పచ్చిమిర్చి, ఆనియన్, కొత్తిమీర వేసుకొని వాటర్ యాడ్ చేసి బాగా కలుపుకోవాలి. ఒకవేళ మీకు కావాలనుకుంటే పచ్చిమిర్చి, ఆనియన్, కొత్తిమీర కూడా స్కిప్ చేయవచ్చు, కానీ ఇవి మూడేస్తే చాలా టేస్టీగా ఉంటుంది. అండ్ కొద్దిగా కావాలనుకుంటే గోధుమ పిండి కూడా యాడ్ చేయాలి. తర్వాత ఒక ప్యాన్ పెట్టుకొని ఆయిల్ హీట్ అయిన తర్వాత ఇలా బజ్జీలాగా వేసుకోవాలి. అంతే, ఎంతో సింపుల్ అండ్ టేస్టీ రవ్వ బజ్జీలు రెడీ. మీకు కనుక నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్.